భూమి మీద పుట్టిన పురుషునికి ఎవరు కావాలి? ఎవరు కావాలి? గుణవతి అయిన భార్య. ఎవరు కావాలి? గుణవతి అయిన భార్య. నేను ఇంకో క్వశ్చన్ అడుగుతా. ఇంకో క్వశ్చన్ అడుగుతున్నావు, మీరు అర్థం చేసుకొని నీట్ గా తన చెయ్యి అంటే మనం ఏం చేయాలంట? దీనులకు దరిద్రులకు సహాయం చేయాలి. మనం ఒకవేళ తక్కువ స్థితిలో ఉన్నాం, మనం ఏం చేయాలంటే మన చెయ్యి చాపాలి, అప్పుడే దీవెన. మీకు ఇప్పుడు బీద విధవరాలు ఉంది కదా, ఆమె బీద విధవరాలని దేవుడికి తెలియదా? తెలుసు కదా. ఆమె ఆ ఒక్క అప్పము తినేసి చనిపోదాము అని అనుకుంది, అవునా కదా? అయితే దేవుడు ఆమె దగ్గరికే వచ్చి ఎందుకు అడిగాడు? నాకు సమాధానం, ఆమె దగ్గరికే వచ్చి దేవుడు ఎందుకు అడిగాడు? ఎవరన్నా ఒకరు చేతులెత్తి సమాధానం చెప్పండి.